އައްސަލާމް ޢަލައިކުމް. މިއަދު އަޅުގަނޑުމެންނަށް ކުރިމަތިވެފަ މިވަނީ ވަރަށްވެސް ހިތްދަތި ދުވަސްތަކެއް. މުޅި ދުނިޔެއަށްވެސް އަދި އަޅުގަނޑުމެންގެ ރާއްޖެއަށްވެސް މި ދިމާވެފައިވާ ހިތްދަތި ދަނޑިވަޅުގަ، ޞިއްޙީ ކާރިސާގެ ވަގުތުގަ އަޅުގަނޑުމެންނަށް ތަފާތު ގޮތްގޮތުން އަންނަ ޞިއްޙީ މައްސަލަތައް ފާހަގަކޮށްލެވޭ. އޭގެ ތެރޭގަ ނަފްސާނީ ގޮތުން ދިމާވާ މައްސަލަޔަކީ އަޅުގަނޑުމެން ފަހަރެއްގަވެސް ފަރުވާ ކުޑަކޮށްލެވިގެން ވާނެ ކަންތައްތަކެއް ނޫން. އެ ނަފްސާނީ މައްސަލަތައް މި ދަނޑިވަޅުގަ އަޅުގަނޑުމެންނަށް ދިމާވަނީ ފަހަރެއްގަ އަޅުގަނޑުމެންގެ އެންމެ ލޯބިވާ މީހަކު ނުވަތަ ރައްޓެއްސަކު ނިޔާވުން ކަހަލަ ކަމަކަށް ވެދާނެ. އަދި އަޅުގަނޑުމެން އެތައް ދުވަހަކުން އާރާސްތާ ކުރި އަޅުގަނޑުމެންގެ ވިޔަފާރި ބަނގުރޫޓުވުން ކަމަށް ވެސް ވެދާނެ. އަދި އަޅުގަނޑުމެންގެ މުޅި ދިރިއުޅުމަށްޓަކާ މަސައްކަތް އޭގެ މައްޗަށް ބަރޯސާވި ވަޒީފާ ގެއްލުން ފަދަ ކަމަކަށް ވެސް ވެދާނެ. މި ހިތްދަތި ދަނޑިވަޅުގަ އަޅުގަނޑުމެންނަށް ކުރާ ނަފްސާނީ އަސަރުތައް ކުޑަކުރުމަށްޓަކާ އަޅުގަނޑުމެން ރުޖޫޢަވާންވީ އަޅުގަނޑުމެންގެ ހެއްދެވި ފަރާތަށް. އަޅުގަނޑުމެން ޔަޤީން ކުރަންވީ، އަޅުގަނޑުމެންނަށް ކުރިމަތިވާ މުޞީބާތަކާ އެ ހުރިހާ ކަމެއް ކުރިމަތިވާ ފަރާތަކީ، ކުރިމަތި ކުރައްވާ ފަރާތަކީ އަޅުގަނޑުމެންގެ ހެއްދެވި ފަރާތުން ކަމާ، އެއީ އަޅުގަނޑުމެންނަށްވާ އިމްތިޙާނެއް ކަމާ، އެކަމަށް އަޅުގަނޑުމެން ކެތްތެރިވާން ޖެހޭނެ ކަމާ، އެކަމުގެ ހުރިހާ ޝިފާޔަކާ ހަތިޔާރަކީ އަޅުގަނޑުމެން އީމާންކަމާ، ޔަޤީންކަމާ، އުއްމީދާ އެކުގަ ﷲ އަށް ދެންނެވުންކަން.